बोले सीखे के मैं যত্ন কरेला और मोर जितना गला कमती है, कमती सबके एक ही बात बोलेला जे तोनी जोनटा भाषा में बात करेला, वही भाषाटा मोके भी सिखा। तनिकेर संगे मैं থাকলে से तनिकेर भाषाটা নাই শিখলে से मोके আধৰুৱা লাগে। ওই খাতির মই যেটা পারেলা সাদরি ভাষাটা শিখে খাতির মই যত্ন করেলা। हमने এখন একটা बात सबके सोचे लगी कि এখন বাগান के जेतना गला छुआ गिला है, छोकरा छोकरी गिला है, এখন जोसेफ मिंजर बोल के गा है कि हमने के शिक्षा के खातिर हमने काम करे लगी। এখন साय बागान के एक बात है कि शिक्षा के बीच में साय बागान के छोकरा छोकरी गिला पिस पड़ जाए। এখন मैट्रिक में 2 কুড়ি রকম পার্সেন্টেজ আহে চাহ বাগান के छोकरा छोकरी के उत्तीर्ण हो। এটা काहे होते? हमने के जो माँ बा गिला है, माँ बा गिला भी इतना शिक्षा नहीं के, वो सब बगान में काम करेला, कलम काटेला, पाता कोलेला। নিজের জন गिला छोकरा छोकरी है, छोकरा छोकरी के इतना पढ़ बोल के बोले नहीं पड़ेला। लेकिन हमने एक बात बोले, एक बात सोच के रखे कि हमने जितना छोकरा छोकरी है जे हमने নাই পড়লে से हमने के शिक्षाটা যদি নাই হয়, তখন हमने अपन জাতিটাকে আগে বাড়াই ले নাই যায় পারবো। জাতিটাকে আগে বাড়াই ले যায় খাতির একটাই মন্ত্র है, ওটা হলে हमने के সোয়া বুটা গুলাকে শিক্ষা দেখ লাগে। যখন তক শিক্ষা নাই মিলি, তখন তক हमने के জাতিটা कहे तक जाए नहीं पारবে। हमने जितना भी भाषण मारবে, जितना भी संगठन করবে, जितना भी हमने राजनीति করবে, हमने के शिक्षा নাই হলে से কোনো নাই হবে। এটা बात সবাই दिमाग में, মগজ में ঘুষাই লাগে। এখন ঢের রাজনীতির দল আবে, যখন ইলেকশন হবে, ইলেকশনের সঙ্গে সময় ঢের শকুন দেখাবে কি চাহ জনগোষ্ঠীকে এটা হবে, চাহ জনগোষ্ঠীকে ওটা হবে। এখন ইলেকশন খতম হয়ে যাবে, কেউ ঘুরকে নাই দেখি। এখন দুলু চাহ বাগিচা में উচ্ছেদ হতে কেतना জন পলিটিশিয়ান মাত মাততে যে উচ্ছেদ নাই করবে বলকে। তিনসুকিয়া के बगान में উচ্ছেদ হয়ে গেলে কেतना জন পলিটিশিয়ান মাত মাতলে কি উচ্ছেদ নাই করবে? কেউ মাত নাই মাতবে। सबके खाली राजनीति करे लगी। सब खाली একটাই बात सोचते, কিরকম हमनी जाए के हमनी सरकार में बैठ के हमनी নিজের পকেটটা গরম করে পারবে আর নিজের জাতিটাকে খাতি কেউ লেকিন নাই ভাববে। এটা কথা সবে दिमाग में ঘুষাই লাগি। ওহে খাতি আমি একটাই বাত বলছি कि আমি যেতনাগুলো ছোকরা ছোকরি আহে, যোনগুলা এখন পঢ়ে খাতির মন করেলা, পঢ়ে খাতির নিকলে আহে, ওইসবকে মই বলে খুঁজছি কি একটা বার দিমাগ में ঘুষাইলে কি নাই পড়লে সে কোনো নাই হবে। আপনি যদি নাই পড়ন, শিক্ষা নাই নেন, তখন আপনিকে সবাই ঠৈ ঠৈকে খালি রাজনীতি করবে। কেউ আপনিকে জাতিকে উন্নতির কথা, জাতিকে উত্তরণের কথা নাই ভাববে। এখন বাগান বিক্রি হয়ে যাচ্ছে। এপিজে বাগান, এপিজে কোম্পানির নাম, এপিজে কোম্পানিকে 14টা বাগান এখন বিক্রি হবে। কে কে খরিদেবে? রিলায়েন্স নাম একটা কোম্পানি খরিদেবে বলকে আমি শুনছি। ওগুলা হওয়া में মেশিন লাগাবে পাট তুলে খাতির। পাট তুলে খাতির যদি মেশিন লাগায়, তখন চাহ জনগোষ্ঠীকে आदमी গুলা যে वहाँ काम करत है, कितना आदमी परमानेंट है, कितना आदमी टेम्पोरी है, वो आदमी गुला कहाँ जाए? मेशिन लगाने से आदमी गुला के काम खत्म हो जाবে, रोजगार नहीं मिलবে। এইগুলা बात সবাইকে মাতেক লাগি। এইগুলা বাত हमनी নাই মাতলে সে हमनी के জাতিটাকে উত্তরণ নাই হবে। हमनी নিজের সংস্কৃতি, নিজের যোনটা কালচার আহে, নিজের যোনগুলা নাচ গানা আহে और নিজের যোনটা ভাষা আহে, এই ভাষাটা নাই শিখলে সে, এই ভাষাটা हमनी প্রসার করে নাই পারলে সে हमनी के জাতিটাকে কখনো উন্নতি নাই হবে। এই বার্তা শুনে মন করে লাগি। এখন বাগান में কি হইলা? বাগান में ज्यादा से ज्यादा হাড়িয়া और সুলাই के প্রচলনটা বেশি হইলা। सबके ঘরে হাড়িয়া और সুলাই মিলেলা। এটা পয়লা বন্ধ করে লাগি। হাড়িয়া और সুলাই খাই के हमने जाति के उच्चारण करे नहीं पारो। जाहू जाहू होते हाड़िया और सुलाई के बेहा, वहां जाए के सबके बोले लगी कि हमनी के लाइन में, हमनी के बगान में, हमनी के गांव में এখন সুলাই और हाड़िया के प्रचलन नहीं करबे। हमने এখন शिक्षा के बात करती। हमने शिक्षा लेबो, शिक्षा लेके हमनी के জাতিটাকে আগুয়াই के ले যাব। একটা বাত মই কহে চাহতি कि मोर घर के सामने একটা बगान আছে। बगान के सामने मैं देखिला कि सबके घर के सामने একটা লাঠি লাগানো रहते। একটা লাঠি में একটা পলিথিন না হলে একটা ছাতা এরকম লাগাই রাখে। তো মই सोचिला कि পলিথিনের ছাতাটা কি লাগে। তো কুইজকে জানলি যে যার ঘরে আগে একটা লাঠি में একটা পলিথিন और ছাতা লাগাবে, ওহার ঘরে में হাড়িয়া মিলেলা। ये बाकी लेकिन बंद बंद करे लगी। हरिया खाई के सुलाई खाई के हमने जाति के आगे बढ़े नहीं पारम। এখন आदिवासी चाह জনগোষ্ঠী के जाति छोकरा छोकरी गिला छुआ छोकरी गिला पढ़े खातिर मन करेला, पढ़े खोजेला, तो हमने उन सब के एक परिवेश देख लगी। और ये परिवेश के दे बड़ो बड़ो आदमी गिला दी, माँ बाप गिला दी, संगठन गिला दी, এখন আশা আশা সবাই গিলা জাতিকে শিক্ষাকে খাতিরে কাম করতে। और শিক্ষাটা যখন তক নাই হয় তখন তক জাতিকে উত্তরণ কখনো নাই হয়। এই বার্তা সবকে বুঝে থাকি। মই বারবার একটাই বাত অনুরোধ করছি, শিক্ষাকে পিছে সব আদমি के भागे लगी, নাই বলে খালি বগাতে যাইকে খালি কলম কাটার পাত তোলা কাম করে লাগি কখনো আমি বাবু বনে নাই পারম, সাহেব বনে নাই পারম। সবকে মা বাপের সবকামে একটা বাত আইলা कि मोर बेटाটা পয়সুনকে এ बगान साहब बनबे, ए बगान के बाबू बनबे, मोहरी बनबे, लेकिन स्कूल नहीं भेजेला। स्कूल नहीं भेजाबे तो कैसे बनी? स्कूल भेजाले से बेटा छुआ छोकरी गला साहब बनी, मोहरी बनी, बाबू बनी, बड़ो बड़ो पॉलिटिशियन बनी। नहीं हले से बाकेर पीछे ओहे घर में रह के की करी बगान में कलम काटे लगी, बगान में पाटा तुले लगी। ओहे खातिर बोलती जातिটাকে উত্তরণ के खातिर हमनी के शिक्षाটা जरूरी है। আমি शिक्षा নাই लेले से जातिটা কখন আগে ले যায় নাই পারম। ওই খাतिर सबके शिक्षा ले खातिर মই অনুরোধ করছি। এখন চাই জনগোষ্ঠীকে আদমি যাইকে আইএস হতে, চাই জনগোষ্ঠীকে আদমি যাকে এসিএস হতে, এপিএসসি ने চাই জনগোষ্ঠীকে কেतना জন আদমি পড়তে। মরে ইউনিভার্সিটি में জুনিয়র রহে দীপাবলি কুর্মী, ওখানে এসিএস বন গেলে। শিবসাগর के এখন অ্যাসিস্ট্যান্ট কমিশনার আহে, কেतना সুখা আদমি রহে। उसब आदमी के प्रेरणा हो लगी। মাজুলি के डीसी बड़ा एक साहब आईएएस लगे, उसब आदमी के प्रेरणा हो लगी। आईएएस परीक्षा कितना बड़ा परीक्षा है, पूरा भारत में वो परीक्षा होइला। वो परीक्षा में এখন कॉम्पिटिशन करते जाति बहुत दूर चल गए। এখন भी जोनगिला आदमी हारिया चुलाई के खातिर भाई रहे कि बगानটা में मोर জীবনটা চল যাবে, মই আরো আগে নাই যাম, ওইগুলা ভুল ভাবতে। এখন একটাই বাত সবকে ভাবে লাগি, শিক্ষা লেকে মোর ভাষাটা রাখো, মোর সংস্কৃতি রাখো, মোর কালচার রাখো, তখন দেখবো আপনি জাতিটাকে উন্নতি হবে, উত্তরণ হবে। এটাই মূল মন্ত্র আগে, এইটাই বাত মই বলে বলেছি। আর ছাত্রী ভাষাটা বলে থোড়া থোড়া চেষ্টা করেছি, কাহো কাহো ভুল হতে, কাহো কাহো বলে খাতির চেষ্টা করেছি। और এটা से একটাই बात प्रमाण होते कि हमने आसाम में जितना गिला आदमी आही, जितना गिला জনগোষ্ঠী আহি, জাতি আহি, আমি সবাই একসাথে একসঙ্গে আমি যে খাতির আমি চলছি। ওই খাতির हमनी जोनगिला কালচার ল্যাঙ্গুয়েজ আহে ওইগিলা আপনালোক লেগ লাগে, और আপনালোকের जोनगिला ভাষা সংস্কৃতি আহে ওইগিলা हमनी লেগ লাগে। और এরকম হলে সে हमनी সবাই মিলজুল के একে সঙ্গে আগে বাড়ক পারম। और এইটাই মূল মন্ত্র লেকে আজ রূপালী জয়ন্তী বর্ষে यहाँ से सबका जावक लगी। मैं आशा के जितना गिला यहाँ में प्रतिनिधि है सबका एक बार बोलती। এখন बगान बगान में मॉडल स्कूल होते खूब ভালো बात आगे। এই मॉडल स्कूल जाए खातिर हमनी के छोकरा छोकरी गिला के पढ़ाई खातिर और माँ बाप गिला के हमनी बोले खातिर हमनी काम करे लगी। नहीं तो ब्रिटिश गिला যেরকম हमनी के बोलते, ब्रिटिश गिला के যেরকম पॉलिसी आगे ये पॉलिसी गिला के सरकार गिला भी काम में लगाइला। ब्रिटिश गिला सोच रहे कि बगान के आदमी के घर गिला इतना ऊंचा नहीं बनावे, की खातिर ऊंचा नहीं बनाके? घर गिला ऊंचा होले से मगेशकर चिंता गिला बड़ो हो जाবে, और बड़ो चिंता बगान के आदमी नहीं करবে बोल के ब्रिटिश गिला सोच रहे। এখন ब्रिटिश गिला की सोच रहे कि चाय पानी में नमक दे दे, नमक काहे दे बोले है? नमक दिले से बीमार হবে, मगज में बड़ो बड़ो चिंता गिला नहीं आবে। ওই খাতির মই একটা অনুরোধ করাচ্ছি, কেউ নমক নাই খাবে চাই থাকবে, নমক খালে সে বিমার হবে, এনিমিয়া হবে। नमक सरेक लगी हमनी के बड़ा बड़ा चिंता करे लगी, शिक्षा लेक लगी, संस्कृति लेक लगी, भाषा लेक लगी, हमनी के स्वा पटक लगी, हमनी बाबू बनाए लगी। हमें ये बात गिला सबाई मन में मान लेवा तो हमने अपना के जातिटा के आगे बढ़ाए ले जाए पारम। और ये मन से एक बात बोलती, हमनी सब एक संगे आनी और एक दिन में भी हमनी सब एक संगे থাকম। এই বার্তা বলকে सबके सामने मैं जोहर बोल के और भाषणটা সামনে মারতে। ধন্যবাদ, জোহর। শংকৰজ্যোতি বৰুৱা ডাঙৰীয়া, তেখেতক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। তেখেতে আহি পেলাই তেখেতৰ পদাৰ্পণে আমাক যি উৎসাহ যোগালে আৰু বিশেষকৈ আমাৰ যি জাতীয় কিছুমান সমস্যাবোৰ আছে, কথাবোৰ আছে, আপুনি পোনপটীয়াভাৱে বিতংভাৱে দাঙি ধৰিলে। নিশ্চিতভাৱে আমাক আমাৰ জাতি জনগোষ্ঠীটোক আৰু আগুৱাই নিবলৈ যথেষ্ট আমি প্ৰেৰণা পাইছোঁ। আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ।